హాయ్ ఫ్రెండ్స్, ఈరోజు మనము ఎగ్ మసాలాని తయారు చేసే విధానాన్ని చూద్దాము. ఫ్రెండ్స్, మీరు ఒకవేళ మా ఛానల్ని ఇదే ఫస్ట్ టైం చూడడం అయితే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అలానే పక్కనే ఉన్న బెల్ ఐకాన్ టైప్ చేయండి. ఇలా చేయడం వల్ల మేము ఎప్పుడు వీడియోస్ పెట్టినా మీకు వెంటనే నోటిఫికేషన్ వస్తుంది. మీరు కూడా చూసి ఎంజాయ్ చేయొచ్చు. ఎగ్ మసాలాని ప్రిపేర్ చేసుకోనికి ముందుగా ఎగ్స్ని ఉడకపెట్టేసి పైన పొట్టు తీసి ఇలా 3 సైడ్స్ కట్ చేసుకోవాలి. ఇలా మనము ఎన్ని ఎగ్స్తో కర్రీ ప్రిపేర్ చేసుకోవాలనుకుంటున్నామో అన్ని ఎగ్స్ని ఇలా 3 సైడ్స్ కట్ చేసుకొని పెట్టుకోవాలి. ఇప్పుడు ఇందులోకి చిటికెడు పసుపు, 1 టేబుల్ స్పూన్ కారం, 1/2 టేబుల్ స్పూన్ సాల్ట్ వేసుకొని కలుపుకోవాలి. ఇలా ఎగ్స్ అన్నిటికీ అంటేలాగా కలుపుకోవాలండి. ఇప్పుడు స్టవ్ ఆన్ చేసుకొని ప్యాన్ పెట్టుకొని అందులోకి 3 to 4 టేబుల్ స్పూన్స్ ఆయిల్ని వేసుకొని అవి వేడయ్యాక అందులోకి మనం కలిపి పెట్టుకున్న ఎగ్స్ని యాడ్ చేసుకోవాలి. ఎగ్స్ని ఆయిల్లో మంచిగా రోస్ట్ చేసుకోవాలండి. రోస్ట్ అయిన ఎగ్స్ని ఇప్పుడు ఒక ప్లేట్లోకి తీసుకుందాము. ఇప్పుడు ఒక మిక్సీ జార్ తీసుకొని అందులోకి మనం కట్ చేసుకున్న ఆనియన్ ముక్కల్ని అలానే 3-4 పచ్చిమిర్చిలని వేసుకొని గ్రైండ్ చేసుకోవాలి. ఇలా పేస్ట్ లాగా చేసుకోవాలండి. ఇప్పుడు అదే జార్లోకి టమాటా ముక్కలు వేసుకొని కూడా పేస్ట్ లాగా చేసుకోవాలి. ఇలా ఇప్పుడు మనము ఎగ్ని రోస్ట్ చేసాం కదండి, అదే ఆయిల్లో మనము పేస్ట్ చేసి పెట్టుకున్న ఆనియన్ని వేసుకొని వీటిని కూడా ఆయిల్లో మంచిగా రోస్ట్ అయ్యేలా చేసుకోవాలి. హాఫ్ టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ని యాడ్ చేసుకొని కలుపుకుంటున్నామండి. ఇదంతా కూడా మనకి కొంచెం దగ్గరగా రావాలండి. చూడండి, కొంచెం దగ్గరగా వచ్చింది కదా. ఇప్పుడు దీంట్లోకి మనం పేస్ట్ చేసి పెట్టుకున్న టమాటోస్ని వేసుకుందాము. దీంట్లోకి 2 టేబుల్ స్పూన్స్ కారం, 1/2 టేబుల్ స్పూన్ ఉప్పు, చిటికెడు పసుపు, 1 టేబుల్ స్పూన్ ధనియాల పొడి, 1/2 టేబుల్ స్పూన్ గరం మసాలా వేసుకొని కలుపుకోవాలి. మనకి ఇదంతాను కొంచెం దగ్గర పడేంత వరకు కలుపుకోవాలండి. ఇది మీడియం ఫ్లేమ్లో పెట్టి కలుపుకోవాలి. ఇప్పుడు దీంట్లోకి 1 గ్లాస్ వాటర్ని యాడ్ చేసుకొని కలుపుకుంటున్నాము. చూడండి, మనకి ఇది కొంచెం చిక్కబడుతుంది కదండి. ఇప్పుడు దీంట్లోకి మనము రోస్ట్ చేసుకున్న ఎగ్స్ని యాడ్ చేసుకోవాలి. ఇలా ఎగ్స్ అన్ని యాడ్ చేసుకొని ఒక 5 నిమిషాలు మూత పెట్టేసి ఉంచుకోవాలి. 5 నిమిషాల తర్వాత మూత తీసి చూస్తే చూడండి, మనకి కర్రీ కూడా మంచిగా కుక్ అయిందండి. ఆయిల్ కూడా మంచిగా పైకి వచ్చేసింది. చూడండి, గ్రేవీ కూడా మంచిగా థిక్గా అయింది. సో ఇప్పుడు స్టవ్ ఆఫ్ చేసేసి కర్రీని సర్వింగ్ బౌల్లోకి తీసుకుందాము. సో ఫ్రెండ్స్, చూసారు కదా మన ఎగ్ మసాలా కర్రీ. ఒకవేళ మీకు ఈ వీడియో నచ్చినట్టయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్.